ครับ สวัสดีครับ พ่อแม่พี่น้อง เอฟซี แฟนช่องเซียนหนองคาย มาพบมาพ้อกันในช่วงเช้าๆ เนาะ กะบ่ได้ลงคลิปพี่น้อง มันบ่ค่อยมีเวลา ยากหลายอย่างหลายแนวก็บ่ได้เฮ็ด ก็ฝากแต่ช่องอื่นๆ เนาะ ปรากฏว่าหวยก็เข้าอยู่ แต่ว่ามันก็คือว่าล่ะพี่น้อง เฮามันตัดสินใจบ่ได้ เข้า เว้าพื้นเข้าเนาะ สูตรนี้ก็เคยใช้อยู่ บางเทื่อก็บ่เข้านะพี่น้อง แต่ว่ามารอบนี้ มาทดลองเรื่อยๆ เรื่อยๆ เลขออกแล้วก็ทดลองเฮ็ดไว้เบิ่ง มันเข้า เข้ามาตั้งแต่ไอ้งวดที่ว่ามันออกอะไร 95 ล่าง 95 ล่าง แล้วก็เฮาก็เฮ็ดถิ่มไว้ก็เบิ่ง เฮ็ดถิ่มไว้ก็มาเบิ่ง มันก็เข้า 48 ก็เข้า 48 ก็เข้าบนล่าง เสียงรถก็แล่นเข้าวุ่นวันวุ่นวันพี่น้อง มันก็เลย เอ๊ะ ก็เลยงวดเมื่อกี้ก็เลยว่า ตัดสินใจก็เลยว่า เอ้า ให้ทางช่องเบิ่ง แต่ว่าเซียนก็ได้ส่งให้เป็นบางคนในไลน์เนาะ ก็เลยว่ามันเข้าดี มันคือสิเข้าอีก คิดว่า ก็เลยเอาส่งให้ในไลน์ ก็เลยให้ทางช่องไป บัดนี้ทางช่องเพิ่นก็บ่ลง ลงแต่เป็นบางช่อง บัดนี้เลขมันก็เข้า บัดนี้มันเข้าตัวกลับ 59 แต่ว่าเลขมันก็มีหกคู่ คือนี่แหละ แต่ว่ามีงวดนี้ล่ะมันเป็นคาใจ ก็เลยเฮ็ดเป็นตัวกันไว้เนาะ จักสิเป็นตัวกันตัวเต็ง เฮาก็ลองเบิ่ง รวมแล้วนี่หวยมันสิเข้าอยู่ประมาณ บางอย่างนี่งวดที่สี่ มันเข้าตั้งแต่ 95 ล่าง แล้วก็มา 48 48 แล้วก็มาเป็น 95 บนเนาะ แล้วก็งวดนี้เป็นงวดที่สี่ จักสิเข้าบ่เข้าพี่น้อง ว่าสิบ่ลงดอกครับ หาพี่น้องบ่เห็นทางช่องอื่น หรือถ้าเบิ่งอยู่ เซียนก็เลยตัดสินใจลงให้ มันเป็นคันคานเด้พี่น้อง มันบ่ค่อยมีเวลา ก็เลยปล่อยให้เขาเจ้าลงก่อน แต่ว่าผู้ใดมีไลน์ก็ คันผู้ใดทักมามันก็ได้ เซียนก็สิส่งให้ทุกคน บางคนมันบ่เข้าหลายเนาะ ก็เข้าใจอยู่ มันบ่เข้า เพิ่นก็เงียบ บัดยามมันเข้า เพิ่นเบิดบ่มาเอาจั่งซี้นะ มันก็บ่แม่นตลอดเด้พี่น้อง มันก็เป็นแบบ เป็นรอบของมันอยู่เด้ บางรอบนี่บ่เข้าซะเลย สองงวด สามงวดก็บ่เข้า พอเฮาถิ่มไว้พี่น้อง เอามาย้อนเฮ็ดใหม่ ต้องให้มันออกซะก่อน แล้วเราก็เฮ็ดให้มันออก ลองเบิ่งมันออกบ่ ออก ก็เลยเอามาใส่ มันออก ก็เลยเอามาใส่นะ ก็เลย งวดนี้ก็เลยว่าสิลงทางช่องให้ ก็ลองเบิ่งเนาะ มันเข้าสามงวดซ้อนๆ แล้ว โอ้ย เสียดายแต่งวด 48 เนาะพี่น้อง โอ้ย ได้ทั้งบนทั้งล่าง เซียนก็บ่เชื่อดอก บ่มักซ้ำ 48 บ่มัก มักตัวอื่น ว่าเลขเด่นเลขตัวประกบนี่ โอ้ แน่นอน แน่นอน ย่านแต่อันมันกอดคอกัน เลขเด่นเนาะ เดี๋ยววันนี้ก็สิลงให้เนาะ ก็เข้ามาแล้วก็ฝากกดไลค์กดแชร์กดติดตาม เพื่อเป็นกำลังใจเฮ็ดคลิปต่อไป เฮาก็ เฮาเว้าว่าจากัน ลองเบิ่ง วันนี้ก็สิให้หมอลงยาก็ ผู้เพิ่นนั่นเพิ่นก็สิเห็นอยู่ดอก ทางช่องอื่นๆ เนาะ หวยบ่เข้าหลายเพิ่นก็บ่ตาม บัดมันเข้าเพิ่นจั่งมาตาม ก็เอาแน่เอานอนบ่ได้ดอกพี่น้องเนาะ ยามเข้าก็เข้าเนาะ ได้เวลาสมควรก็ไปเบิ่งหวยครับ เอาเด้อ งวดนี้ เอาตัวเด่น เด่น 9 เฮ้ย ตัวเด่น 9 0 9 กับ 0 เน้นที่ 0 ตัวประกบกะ 2 4 6 จับคู่บนล่างเนาะ 9 หลัก 9 ก็ 92 94 96 หลัก 0 ก็ 02 04 06 ตัวกัน ย่านโต 5 กับ 3 มา ก็เลยอ้างอิงไปที่ 0 03 05 เนาะ งวดก่อนบ่มี สิเอาเก่าเด้อพี่น้อง บ่เอาก็ได้ หรือสิเอาแค่หกหางนี่ก็ได้ ตัวเน้นก็เน้นไปทั้ง 0 ตัวประกบก็เน้นไปทั้ง 6 บาดนี้หลัก 9 ก็เน้น 94 หลัก 0 ก็ 04 06 แล้วก็ตัวกันเน้น 05 เนาะพี่น้อง ไอ้งวดเก่า งวดบางอย่างนี่บ่เห็นเล่ม สมุดคนละเล่มพี่น้อง บ่ได้เอามา เอาส่ำนี้ล่ะ ลองเบิ่งมันสิเข้าบ่ บางอย่างนี่เข้าสามงวดแล้ว งวดนี้เป็นงวดที่สี่ ก็ลองเบิ่งเนาะ ผู้ใดเบิ่งบ่ทัน เบิ่งบ่เข้าใจก็เบิ่งช้าๆ ก็มีหลายคนอยู่ FC เพิ่นอยู่ในไลน์ เพิ่นทักมา เพิ่นนั่นมา เพิ่นก็ได้อยู่ ผู้ละ 20 50 บาท เพิ่นก็ได้อยู่บางอย่างนี่ แต่ว่าเสียดายงวด 84 บ่ได้ลงให้พี่น้อง 84 ได้ทั้งบนทั้งล่าง โอ้ เสียดาย เสียดาย งวดนี้เป็นงวดที่สี่เนาะ เอา สุดท้ายนี่ก็ให้พี่น้อง FC แฟนช่อง มีโชค มีหมาน ร่ำๆ รวยๆ สู่ผู้สู่คนครับ สวัสดีครับ